น้อมถวายความเคารพ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ทุกรูป เจริญพรกับศรัทธาญาติโยมทุกคนทุกท่านด้วยนะ ปะกั๋นเหมือนเช่นเคยนะ วันจันทร์ตี้ 21 กรกฎาคม 2568 เอ๊ะ เป๋นวันนึ่งตี้พระอาจ๋ารย์ได้มาออกรายก๋านสดนะ ศรัทธานะ ในช่วงแรกก็เหมือนเดิมเนาะ ยังบ่ฮับโทรศัพท์เตื้อ เดี๋ยวพระอาจ๋ารย์ค่อยไปฮับต๋อนท้ายๆ เอา ในช่วงแรกก็จะนำเรื่องนั้นเรื่องนี้นะ มาปรารภกั๋น มาอู้มาสนทนาธรรมกั๋นนะ ในช่วงแรกๆ นี่ เดี๋ยวช่วงท้ายค่อยฮับสาย แล้วก็โทรศัพท์อู้จ๋ากั๋นนะ ต๋ามประสาศรัทธาตุ๊เจ้า ตี้มีความกระหายในธรรมนะ ศรัทธา กระหายในธรรม ใคร่ในธรรม ก็คือมีความปรารถนาอย่างยิ่งยวดในก๋านตี้จะได้เข้าใจ๋ธรรมนะ ส่วนใดส่วนนึ่ง ตังใดตังนึ่งเนี่ยนะ เฮาก็ได้มีความพากเพียรพยายามเช่นเดียวกั๋น เปิ้นพยายาม เฮาก็พยายามตังใดตังนึ่ง เพื่อตี้จะเป๋นเครื่องนำตาง หื้อหมู่เฮาตังหลายเนี่ยได้พิจารณา ได้เข้าใจ๋ในแง่ธรรม ในมุมธรรม ตี้เฮาต้านตังหลายเนี่ยจะไปประพฤติปฏิบัตินี่นะ ก็ถือว่าศรัทธาตังหลายนั้น อยู่ต๋ามบ้านต๋ามจอง ฟังรายก๋านของพระอาจ๋ารย์ทุกคืนเนี่ยนะ ตึงใหม่ตึงเก่า แล้วก็ฟังกั๋นทั่วจังหวัดลำปาง แทบจะทุกหมู่บ้านเลยเนาะ ตี้อันฟังธรรมกั๋นนี่นะ เป๋นเปื้อนแก้ง่อมแก้เหงานะ เป๋นสรณะเป๋นตี้เปิ้งนะ ศรัทธานะ เมื่อยามแลงวันนี้ ยามเจ๊าก่อนนะ ยามเจ๊าสำหรับวันนี้นะ อันแม่อ้อยก็ได้ถวายน้ำเผิ้งมา แล้วก็ได้ถวายอย่างหลายอย่างหลายประก๋านนะ ภัตตาหารเพลตวยนะ ห่อหลายอย่าง พระอาจ๋ารย์ไปแวะฮับเอาตี้ใก้ๆ กับวัดบ้าน วัดบ้านหม้อเนาะ ใก้ๆ หั้น ขออนุโมทนาสาธุเน่อแม่อ้อย แล้วก็ในช่วงแลงนี้ ป้อเสถียร แม่สุนันทา เปิ้นก็นำโอสถนะ นำยาเป๋นยาสมุนไพรหลายขนาน ตึงทำเอง เช่น อะหยัง ฝานบ่านาวเนาะ ฝานบ่านาวใส่น้ำเผิ้ง ใส่อะหยัง กระเทียมกะ หันพระอาจ๋ารย์อันเวลาออกอากาศเนี่ย มักจะมีเสลดติดคออี้นะ ก็ต้องขออนุโมทนาสาธุโดยยังบ่ได้ทดสอบทดลองกำเตื้อ จิมแต่บ่านาวแจ่น้ำเผิ้ง จิมไปแล้วสองรอบละนะ ต้องขออนุโมทนาสาธุนะ ขอหื้อปราศจากโรคภัยไข้เจ็บเน่อ สุขภาพแข็งแรง แข็งแรงโดยตลอดนะ เป๋นห่วงเป๋นใย นำยามาถวาย แล้วก็บ่าแลงนี้นะ ก่อนตี้จะเข้าวัดมา ก็ได้ไปกราบพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดลำปางนะ หลวงป้อเปิ้นก็อู้ว่า อันศรัทธาหรือใผก็ต๋ามอะนะ ถ้าบ่มีจิตใจ๋ยินดีนะ ใจ๋บ่ตั้งมั่น ถ้าใจ๋บ่ตั้งมั่นในเรื่องของความเข้าใจ๋เนี่ยนะ โดยเฉพาะเข้าใจ๋ในหลักธรรมเนี่ย พระเดชพระคุณหลวงป้อเปิ้นว่า มันจะอยู่ในสภาพตี้เหงา อยู่ในสภาพตี้แย่ เพราะหยัง เพราะบ่มีตี้เปิ้ง โดยตี้สุดแล้วเนี่ย มันจะมีอะหยังตี้เปิ้งแก่เฮา พระพุทธเจ้าก็ตรัสเตือนอยู่บ่อยๆ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ตนเป็นที่พึ่งแห่งตน คนอื่นใครเล่าจะเป็นที่พึ่งได้ ถ้าบ่แสวงหาด้วยตั๋วเอง บ่เอาจิตเอาใจ๋ของตั๋วเองเป๋นตี้เปิ้งปิงเนี่ย มันก็ว้าเหว่ มันก็เหงา มันก็วิตกกังวล กึ๊ดไปสะปะสะปัน คือมันบ่มีอะหยังตี้เป๋นหลัก เอาไปจับ เอาไปยึด หมู่เฮาปุถุชนเนี่ยเป๋นลักษณะตี้เลื่อนลอย บ่มีความตั้งมั่น เพราะบ่ได้เห็นกระจ่างแจ้งในความจริง มันจึงก่อเกิดความวิตกกังวล ก่อเกิดความน้อยเนื้อต่ำใจ๋ ก่อเกิดก๋านกึ๊ดนักอี้นะ บรรดากึ๊ดนักตังหลายตังมวลเนี่ย หื้อศรัทธาได้เข้าใจ๋ได้เลยว่าเฮาเนี่ย ถูกกิเลสเนี่ยเขาครอบงำ กิเลสหรือความมืดบอดเนี่ยเขาครอบงำ มันจะบ่มองเห็นปื้น ก่อนตี้อันแม่สุนันทากับป้อเสถียรจะเข้ามาถวายอุโบสถเนี่ย ก็ปาพระลูกวัดนะ ฉีดน้ำตี้พระอาจ๋ารย์ตี้อู้วันก่อนมันบ่แล้ว เนื่องจากว่ามันบ่ได้ฉีดมาเมินหรือจะใดนี่ล่ะนะ มันเป๋นขี้ไตคู่ตะไคร่น้ำนะ มันหนานะศรัทธานะ ดำนะมันหนา ฉีดน้ำแรงดัน ใจ๊เครื่องฉีดแรงดันแฮง อันนี้พระอาจ๋ารย์ซื้อมาฉีดเฉพาะเลยนะ แฮงขนาดเลย กระนั้นก็ต๋าม ขี้ไตคู่บางตี้ บางตี้เนี่ย ฉีดรอบเดียวบ่ออกนะศรัทธา ต้องปิ๊กมาลื้มแหม สองรอบ สามรอบ มันติดแน่นติดนึบเลย ก็เหมือนตี้ได้อู้กับศรัทธาวันก่อนนั้นนะว่า อันนี้ขนาดภายนอกนะศรัทธานะ ยามหน้าแล้งมันฮ้อน แทนตี้ขี้ไตคู่เนี่ยมันจะต๋ายไป ก็มันจะละลายไป บ่ใจ้ พอหน้าฝนลงมาบ่าใด มันแฉะ มันลื่น มันหนา มันบ่หนี แล้วมันบ่หาย อันนี้เป๋นก๋ายในภายนอก บ่ใจ้ก๋ายในภายใน เป๋นจิตในภายนอก บ่ใจ้จิตในภายใน เป๋นธรรมในภายนอก บ่ใจ้ธรรมในภายใน ภายนอกมันยังยาก ศรัทธากึ๊ดผ่อลอ มันยาก เพราะมันติดไปบ่ฮู้กี่หมื่นกี่แสนปี๋ กี่ร้อยภพกี่ร้อยจาติ เฮาก็บ่จะฮู้ แล้วเฮาตังหลายก็มัวแต่สะสม โดยตี้บ่หมั่นขัดหมั่นถู ถ้าหมั่นขัดหมั่นถูเนี่ย มันก็จะเยียะหื้อใส มองเห็นปื้นได้ ขี้ไตคู่ตี้มันหนาเนี่ย มองจะใดก็ตึงบ่จะหัน เข้าใก้ก็บ่จะได้ มันมืด แล้วมันมีโอกาสล้ม มีโอกาสต้าวเผลิดได้ เหมือนกั๋นนะศรัทธา ทุกสิ่งทุกอย่างตี้อันเฮามี เฮาอยู่ เฮาเป๋นเนี่ย มันเป๋นสิ่งตี้เฮาสะสมมาโดยตั๋วของเฮาเองทั้งนั้นเลย จิตมันชอบ จิตมันแส่ จิตมันแสวงหา จิตมันเซาะ พอเซาะแล้วก็เอามายึดมาถือว่าเป๋นของเฮา มันก็จะไปไหนอะ จากมันเป๋นแขก มันก็กลับมาเป๋นเจ้าบ้านไปเหีย มันมาครองใจ๋เฮาเหียแต๊ๆ ความเป๋นจริงเนี่ย มันเป๋นเพียงแค่อันอุปกิเลสตี้จรมา มันจรมา มันมาแอ่ว มันเป๋นแขก มันมาแวะ แต่ถ้าเจ้าบ้านบ่ฮู้คิง บ่ฮู้ตั๋ว เป๋นก๋านครอบครองโดยปรปักษ์เลย มันจะบ่หนีละ จากเป๋นแขก มันก็จะมาเป๋นเจ้าบ้านเจ้าเรือน ข่มเฮาวันค่ำคืนฮุ่ง แล้วถ้าเฮาบ่ฮู้ตันมันนี่นะ โอ้ มันออกลูกออกหลานแหม กิริยามันแหม อาก๋านมันแหม โอ้ บ่ฮู้อะหยังเป๋นอะหยัง มันนัก มันนักขนาด ไอ้ตั๋วสติเนี่ย มันต้อง ตึงมั่นคง ตึงเข้มข้นนะ ศรัทธานะ ตี้ได้เปรียบเทียบกับฉีดขี้ไตคูออกนะ มาลูบๆ คลำๆ บ่มีตาง เอามือลูบจะใดก็เนี่ย หมุด เพราะมือเปื่อย มือถลอกปอกเปิก เลือดอาบ จ๋นมือถองอ่ะ บ่มีตางตี้จะเอาขี้ไตคูออกเลย มันหนา จิตเฮาก็เช่นเดียวกั๋นนะ เฮามาลูบๆ คลำๆ ปอเอ็มใจ๋ละ ฟังเอาม่วนมันจะจบใจ๋ ฟังธรรมเอาม่วนเนี่ย มันก็ได้ความสุขขณะนึ่ง สุดท้ายมันก็บ่จะออก มันก็ไปติดม่วนหั้นเหีย จะไปลืมนะ ตี้พระพุทธเจ้าทรงตรัสว่า รอยบุญรอยบาป บุญก็บ่ติด บาปก็บ่ติด หลายคนก็บอกว่า เอ้ย เอาบุญก่อน บาปบ่เอาอะ นะ ก็ดี แต่ในขณะเดียวกั๋นเนี่ย เฮาก็จะต้องมองไปตี้ปลายตาง สิ่งตี้อันพระองค์มีพระประสงค์ตี้หื้อเฮาตังหลายเนี่ย เดินตางไปเถิงคับได้ อาศัยพระมหากรุณาคุณของพระองค์ต่อเหล่าเวไนยสัตว์ตังหลายเนี่ย ศรัทธานะ จะต้องเข้มแข็งปอ บ่ฮู้จะว่าจาใดเนาะ ศรัทธาเนาะ จิตใจ๋ต้องบ่อ่อนแอ อย่าไปลืมนะ ในเรื่องของตั๋วนิวรณ์ เมื่อใดก็ต๋าม ถ้าถูกนิวรณ์เขาครอบงำ เมื่อนั้นจิตบ่มีอิสระแน่นอน ถูกเขก ถูกเข ถูกข่มเหงรังแก ทุกขณะจิต มันจะเบาสบายเป๋นอิสรภาพได้จาใดอ้อ เมื่อศรัทธาฮู้ตี้อี้เนี่ย ศรัทธาก็จะต้องมีสติตื่นอยู่เสมอ ตื่นอยู่บ่อยๆ ตื่นอยู่ร่ำไป และสิ่งสำคัญตี้อันพระเดชพระคุณหลวงป้อพระจินดารัตนภรณ์เปิ้นได้อู้ไว้เนี่ย เปิ้นบอกว่า ถ้าหากคนเฮาเนี่ย พอแก่ตั๋วลงมาเนี่ยนะ บ่มีสิ่งยึดเหนี่ยวจิตใจ๋เนี่ย มันจะหลงเหลง มันจะโหวเหว มันจะหงอยเหงาซึมเศร้า มีโอกาสเป๋นบ้าเป๋นบิดได้ แน่ๆ ศรัทธานะ แน่ๆ เหมือนตี้อันพระพุทธเจ้าตรัสไว้ อันนี้นำมาอู้กับศรัทธาแล้วเนาะ อะจะริตวา พรัหมะจะริยัง อะลัฏฐายะ พะเน ธะนัง ชินะโกณจาวะ ชายันติ ชินะมัจเฉวะ ปัลละเล อะจะริตวา พรัหมะจะริยัง อะลัฏฐายะ พะเน ธะนัง เสนติ จาปาติขีณาวะ ปุราณานิ อะนุตถุนัง อันนี้เป๋นภาษาบาลี แปลก่อน เดี๋ยวก็อันมาอู้ภาษาบาลีกั๋นบ่อยๆ นะศรัทธานะ พวกคนเขลา คนเขลาก็คือคนมีสติปัญญาอี้เต๊อะนะ ไม่ประพฤติพรหมจรรย์ ไม่ได้ทรัพย์ในคราวยังเป็นหนุ่มสาว ย่อมซบเซาดังนกกระเรียนแก่ ย่อมซบเซาอยู่ในเปลือกตมที่หมดปลาฉะนั้น พวกคนเขลาไม่ประพฤติพรหมจรรย์ ไม่ได้ทรัพย์ในคราวยังเป็นหนุ่มสาว ย่อมนอนทอดถอนถึงทรัพย์เก่า เหมือนลูกศรที่ตกไปจากแล่งฉะนั้น พิจารณากับตั๋วเฮาเนี่ยนะว่า เฮาเป๋นประเภทนกกระเรียนแก่ แก่เนี่ยก็คือบ่มีก๋ำลังแล้วนะ แล้วไปหย่ำอยู่อันบนขี้เปอะ ตี้น้ำก๋ำลังแห้ง ป๋าก็บ่มี นึกภาพได้เลยว่าต๋ายสถานเดียว ต๋ายเป๋นอาหารกับมดกับปลวกแน่นอน ถามว่ามันยังบิน ทั้งๆ ตี้มันเป๋นขี้เปอะขี้ปงอยู่ ป๋าก็มีจะได้บิน เพราะมันหมดแฮง มันแก่ มันเป๋นชินะ มันแก่ บ่มีแฮงตี้จะบินต่อละ จะยกตี๋นของตั๋วเองขึ้นมาจากเปลือกตม จากขี้เปอะตี้มันเป๋นหลุมนะ ก็บ่ได้ละ เพราะหยัง ตี้พระพุทธเจ้าได้ตรัสเปรียบเทียบว่า ในคราวเป๋นหนุ่มเป๋นสาว จริงๆ เนี่ยมันจะต้องไล่ตั้งแต่เป๋นเด็ก ถ้าเป๋นละเด็กละอ่อน วัยเด็กนะ บ่ฮ่ำบ่เฮียน บ่แสวงหาความฮู้ สะสมความฮู้ พอเลยอายุวัยขึ้นมาจะมีนี่ฮู้แหม มันตันละ ไปเซาะว่าหากิ๋น พอไปเซาะว่าหากิ๋นมันไปได้หยัง มีความฮู้ มีวุฒิ มีหยัง มันก็ไปตางมีโอกาส อู้เถิงอะนะ มีโอกาสเดินตางผิดได้ พอมีโอกาสเดินตางผิดได้ สมมุติไปมีครอบครัว ณ ขณะตี้ตั๋วเองบ่มีความพร้อม ตั๋วเองมีความพร่อง กิ๋นเหล้ากิ๋นยา หรือไม่ก็อันขี้คร้าน เพราะหาก๋านหางานลำบาก อันนี้มันต้องสืบเนื่องมาตั้งแต่ต๋อนอันเป๋นละอ่อน บ่ขยันหมั่นเพียร พอเป๋นหนุ่มเป๋นสาว มีหลักปักฐานแล้วบ่แสวงหาทรัพย์สมบัติ พอบ่มีทรัพย์สมบัติจะไปอยู่กับใผได้อะ จะไปทำงานกับใผแล้วไปอยู่จาใดอะ บ่มีทรัพย์สมบัติ มันก็ตี๋ตั๋วออกห่าง พอบ่มีใผคบ บ่มีหยังก็แยกตั๋วออกมาคนเดียว ไปๆ มาๆ กลับก๋ายเป๋นโรคซึมเศร้าเหีย บ่เข้าสังคม เข้าบ่ได้ เพราะว่าตั๋วเองบ่มีความพร้อม ศรัทธาหลายคนน่ะ ศรัทธาน่ะ มาช่วงป๋ายตี้พุทธเจ้าทรงตรัสว่า อันพอยามมีอายุนักแล้วบ่ประพฤติพรหมจรรย์ คือบ่แสวงหาตี้เปิ้ง บ่เกยหื้อตาน บ่เกยฮักษาศีล บ่เกยเข้าวัด บ่เกยฟังธรรม บ่เกยปฏิบัติธรรม แล้วจะเอาหยังมาตี้เปิ้งได้อะ เหงาอะทีนี้ โรคเหงาโคตรแสบ เสียดาย เสียดายเวลา จะต้องหา แสวงหาจาใดจานึ่ง เพื่อตี้จะเป๋นตี้จั้งตี้เปิ้งเฮา เพราะเฮาเนี่ยบ่สามารถจะเป๋นตี้เปิ้งของตั๋วเองได้ทางด้านจิตใจ๋อย่างมั่นคง มันต้องแสวงหาตี้เปิ้ง พอเถิงคราวหมด ถอดถอนอะไร ประดุจดังหยัง ประดุจดังลูกศรตี้ปล่อยออกไปจากแหล่ง ออกไปจากคันธนูเนี่ย พอมันหมดแฮงมันตกอย่างเดียว ศรัทธา มันไปต่อบ่ได้ มันตก มันจะตกลงหั้นน่ะ มันเถิงไปต่อบ่ได้ เพราะมันหมดแฮง ถอดถอน เมื่อเฮาเข้าสู่ปัจฉิมวัย เข้าสู่ผู้สูงอายุเนี่ย จะต้องเป๋นผู้สูงอายุตี้มีคุณค่าในตั๋วเก่า คนอื่นจะหันบ่หันก็เรื่องของเขา คนอื่นจะชมบ่ชมก็เรื่องของเขา แต่ในใจ๋เฮาเนี่ยสมบูรณ์ไปด้วยอันคุณธรรม สมบูรณ์ไปด้วยภูมิธรรม แต่ว่าจะเป๋นผู้ตี้มีภูมิธรรมแบบสมบูรณ์ได้นั้นเนี่ย ก็หนีบ่ป๊นจากความขยันหมั่นเพียรแสวงหาในเบื้องต้น เฮาแสวงหาในเบื้องต้น เซาะหาในเบื้องต้น มีความพร้อม เหมือนเฮาขยันน่ะ ขยันก๋าน ขยันงาน มีทรัพย์สมบัติพร้อม เฮาก็บ่ใจ้กั๋วละ เดินตางไปตี้ไหนตางใด เฮาพร้อมอะ เฮามีปัจจัยพร้อม เฮามีเงินพร้อม ไปไหนก็ได้ ไก๋ก็ได้ ใก้ก็ได้ จะบินก็ได้ จะเดินก็ได้ จะนั่งรถก็ได้ เพราะเฮามีความพร้อม บุญเช่นเดียวกั๋น เฮาจะไปกึ๊ดว่า เฮาบ่เอาบุญน่ะ บ่แสวงบุญน่ะ ไปได้หยังอะ บุญมันหมด จะไปจาใดอะ บุญบ่มีนำพา มันรังแต่จะเยียะหื้อ เปิ้นฮ้องว่า อุปถัมภกกรรม กรรมตี้มันบ่พร้อม บ่สะดวกอะ เป๋นมหาวิบาก เป๋นอกุศลวิบาก คอยอุปถัมภ์ คือคอยสนับสนุนหื้อมีความตุ๊กข์ยากลำบาก ยากจ๋นเข็ญใจ๋ เจอคนก็คนแบบบ่ดี เนี่ย เจอเหตุก๋ารณ์ก็เหตุก๋ารณ์ตี้บ่ดี สถานตี้ตี้อยู่ตี้ไปก็บ่ดี เพราะเฮาบ่มีความพร้อมตี้จะเลือก สำหรับคนตี้มีความพร้อม ตึงหมั่นหื้อตาน หมั่นฮักษาศีล หมั่นเจริญเมตตาภาวนา หมั่นๆ ทำไปเรื่อยๆ จะนักจะน้อย เฮาอยู่ได้ ไปได้ ตี้อันพระพุทธเจ้าตรัสว่า โก หิ นาโถ ปโร สิยา คนอื่นใครเล่าจะเป็นที่พึ่งได้ ศรัทธาหงอยเหงาอยู่คนเดียวอะ ว้าเหว่อยู่คนเดียว ใผจะมาว้าเหว่ด้วยศรัทธา บ่มี จะไปกึ๊ดว่า เฮาประชดประชันบางสิ่งบางอย่าง จะเยียะหื้อคนอื่นหันใจ๋เนี่ย บ่มีตาง เต็มตี้เขาจะบอก อ้อ โอ้ย อ้อ โอ้ย ไอ้คุ้มหยัง สองพยางค์ บ่คุ้ม เฮาบ่จ๋ำเป๋นตี้จะต้องร้องหื้อคนอื่นหันใจ๋ บ่ต้องร้องหื้อคนอื่นชื่นชม บ่ต้องร้องหื้อคนอื่นอันโปรโมทเฮา จะโปรโมทบ่โปรโมทบ่ฮู้ บ่สนใจ๋ ตั๋วของเฮาฮู้ด้วยตั๋วของเฮาเอง และจะไปคาดหวังนี่ อันนี้อู้หลายรอบเนาะ จะไปคาดหวังกับสิ่งใด กับใผ เพราะแต่ละอย่างมันคาดหวังบ่ได้สักอันนะ แล้วมองบางสิ่งบางอย่างอะ เฮาจะไปกึ๊ดว่า เอ๊ะ มันจะได้บ่เป๋นตี้ จะได้บ่อยู่กับเฮา จะได้บ่ประพฤติดีกับเฮา คนบางคนเนี่ยมันบ่เหมาะสมกับบุญวาสนาเฮา หรือตั๋วเฮาเองเนี่ยมีบุญวาสนาบ่เหมาะสมกับเขา หื้อมองอย่างตี้เขาเป๋น บ่ใจ้มองเขาอย่างตี้เฮาอยากหื้อเป๋น เขาเป๋นจาอั้นนะ ก็ผ่อเขาจาอั้นนะ คนแต่ละคนเนี่ย ลายมันตึงออกหมดอะ แต่ละคนน่ะ ลายออก อยู่กั๋นสักระยะนึ่งมันตึงหันกั๋นหมดอะ แต่เฮามองตี้เขาเป๋น เฮาบ่ตุ๊กข์กับเขา เฮาบ่ไปอันเสียใจ๋ บ่ไปเสียเวลากับพฤติกรรมก๋านกระทำของใผคนใดคนนึ่ง และเยียะหื้อเฮาเศร้าใจ๋ บ่น่าจะใจ้เป๋นวิถีของผู้ตี้มีภูมิธรรม บ่ใจ้เป๋นวิถีของคนตี้ต้องก๋านปรารถนานำไปสู่ความพ้นทุกข์ได้แน่นอน ศรัทธาจะต้องตั้งหลักหื้อได้นะ ศรัทธานะ หลายคนตี้บ่ได้ฟังรายก๋านก็มี บ่ได้ฟังวิทยุธรรมะก็มี ไปฟังแล้ว โอ้ย ลูกหลานเล่าหื้อฟังเป๋นตี้เอ็นดูต๋าง ฟังธรรมก็เปิ้นชอบฟัง แหม ชอบหยัง ชอบซอปุ้น ชอบเพลงปุ้น อี้นะ เออ ไปเต๊อะ อาจ๋ารย์ก็ว่าเปิ้นชอบจะได้ไปแต่ต๋ามเปิ้นเต๊อะ แต่อารมณ์นี่ฉุนเฉียวรุนแรง ชอบอัน เอาแต่ใจ๋ตั๋วเก่า นี่แสดงว่าบ่นำพาตั๋วเองนะเข้าไปสู่ความพร้อมในก๋านเข้าใจ๋ในสิ่งต่างๆ ตี้มันควรจะเป๋น แล้วบางคนเนี่ย โอ้ย หันละ เอ็นดู เอ็นดูตึงผู้เฒ่านั่น เอ็นดูตึงลูกตึงหลาน บ่ฮู้เหนือบ่ฮู้ใต้นะ เพราะเฮาบ่ได้สร้าง เฮาบ่ได้สะสมสิ่งเหล่านี้ไว้นะ บุญกุศลเนี่ย ศรัทธา เฮาจะบ่สนใจ๋บ่ได้นะ เฮาบ่สนใจ๋มัน มันก็บ่สนใจ๋เฮาเหมือนกั๋น มันเป๋นเรื่อง เปิ้นฮ้องว่าแฟร์ๆ เนาะ วินวินนี่นะ เฮาบ่สนใจ๋มัน มันก็จะสนใจ๋เฮา เฮาสนใจ๋มัน มันจึงจะสนใจ๋เฮา เฮาจะไปลืมนะ โดยตี้สุดแล้วเนี่ย ต่อเฮาฮัก เฮาหวง เฮาห่วง เฮาหลง เฮาจัง เฮาแจ้งจาใดก็ต๋าม สุดท้ายหลุดมือปล่อยมือหมด จากกั๋น สุดท้ายจากกั๋นหมดฮะ บ่มีใผอยู่กับใผตลอด สมบัติพัสถาน ญาติปี้น้อง สามีภรรยา ลูกหลานตานเต้า ใผจะอยู่ตวยใผได้เมิน ศรัทธาลองกึ๊ดว่ากับใผจะอยู่อ่ะ มันมี ไอ้ตั๋วสัจธรรมตรงนี้เนี่ย ศรัทธาน่าจะเข้าใจ๋ดีนะ ว่าขณะนี้เนี่ย เฮาเนี่ยเป๋นผู้ตี้มีอันจิตใจ๋เป๋นจาใด ผ่องใสจาใด เศร้าหมองจาใด เนี่ย มันก็ต้องผ่อตี้เองนะ ผ่อตั๋วเองหมั่นๆ พิจารณาตั๋วเองบ่อยๆ มันถึงจะจ้วยคลายตุ๊กข์ คลายความเศร้าหมอง คลายความหม่นหมองไปได้ เนี่ย ศรัทธาจะต้องฝึกเด้อ ฝึกแหม ถ้าบ่อั้นจิตของเฮาจะเป๋นประดุจดังสีตี้ใสบริสุทธิ์ ประดุจดังน้ำตี้ใสบริสุทธิ์ตี้ถูกสีเขาย้อม ประดุจดังน้ำ ตี้ใสเรียบ แต่มันเดือด ประดุจดังน้ำใส ตี้มีแหนปกคลุม ประดุจดังน้ำใสตี้มันเป๋นคลื่นแฮง และประดุจดังน้ำใสตี้เต๋มไปด้วยเปือกตมหรือว่าขี้เป๊อะ ใจ๋จากใสๆ เนี่ยนะ มันก็มีสีเข้ามาย้อม เดือดพล่าน เต๋มไปด้วยจอกแหน เต๋มไปด้วยคลื่นแฮง แล้วก็เต๋มไปด้วยขี้โป๊ะขี้โปง นั่นหมายความว่าตี้พระอาจ๋ารย์ได้นำมาอู้ศรัทธาในเรื่องของตั๋วนิวรณ์เนี่ย มีกามฉันทะ พยาบาท ถีนมิทธะ อุทธัจจะกุกกุจจะ และวิจิกิจฉา นะ ตั๋ววิจิกิจฉา ทีนี้เอาตี้เฮาปอจะเข้าใจ๋นะ ศรัทธานะ เปิ้นเปรียบเทียบตี้อี้ว่า สิ่งตี้จะเยียะหื้อนิวรณ์ตั๋วใดตั๋วนึ่งมันเบาลง มันจางไป คลายไป หายไปเนี่ย มันจะต้องมีธรรมตี้เป๋นปฏิปักษ์ต่อกั๋น นะ ต้องเป๋นปฏิปักษ์ต่อกั๋น กรรมฐาน เอาตั๋วใดก่อนนี่ นี่ เอากรรมฐานก่อนเนาะ กรรมฐานตี้จะไปจัดก๋านกับกามฉันทะ ความหลงใหลในรูป ในเสียง ในกลิ่น ในรส ในสัมผัส มีอะหยัง มีภาวนากายคตาสติ มีอสุภะ 10 มีอาหาเรปฏิกูลสัญญา เพื่อตี้จะไปทำลายความอยากในกามคุณนั้น ความอยากจะต้องเจริญกายคตาสติ เจริญอสุภะ คือสิ่งบ่สวยบ่งาม อาหาเรปฏิกูลสัญญา สัญญาในเรื่องอันอาหารตี้กิ๋นเข้าไปเป๋นของปฏิกูลหมดเลย กายคตาสติ ก็คือก๋านพิจารณาในส่วนของสติปัฏฐานสี่ ซึ่งในอันกายานุปัสสนาสติปัฏฐานตังสี่เนี่ย หมายถึงว่าสติปัฏฐานตังสี่เนี่ย ประกอบไปด้วยกายานุปัสสนา แล้วก็กรรมฐาน แล้วในตั๋วกายานุปัสสนาสติปัฏฐานเนี่ย ศรัทธา เปิ้นหื้อไปพิจารณาอะหยัง อ๋อ ศรัทธาว่า เปิ้นเริ่มเปิ้นต้นด้วยเปิ้นฮ้องว่า อานาปานะปัพพะ พิจารณาเห็นกายในกายอยู่อย่างไรเล่า ตี้ไปจัดก๋านความติดใจ๋ในกามคุณห้า รูป เสียง กลิ่น รส สัมผัสนี่นะ คือ นั่งคูบัลลังก์ ตั้งกายตรง ดำรงสติไว้เฉพาะหน้า เธอมีสติหายใจออก มีสติหายใจเข้า เมื่อหายใจออกยาวก็รู้ชัดว่าหายใจออกยาว เมื่อหายใจเข้ายาวก็รู้ชัดว่าหายใจเข้ายาว เมื่อหายใจเข้าสั้นก็รู้ชัดว่าหายใจเข้าสั้น ย่อมสำเหนียกว่า เราจักเป็นผู้กำหนดรู้ตลอดกองลมหายใจทั้งหมด หายใจออก ย่อมสำเหนียกว่าเราจักเป็นผู้กำหนดรู้ตลอดกองลมทั้งปวง กองลมหายใจทั้งปวง หายใจเข้า เราจักระงับกายสังขารหายใจออก เราจักระงับสังขารหายใจเข้า อันนี้เป๋นกายคตาสติ ตี้กรรมฐาน ตี้จะไปจัดก๋านตั๋วกามฉันทะเนี่ยนะ ตี้พระอาจ๋ารย์ได้บอกศรัทธาอยู่ตี้ผ่านมานั่นนะว่า ศรัทธาจะกำหนดลมหายใจ๋ อานาปานสติ หรืออานาปัพพะเนี่ย หายใจ๋ออกก็ฮู้ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ว่าออก หายใจ๋ออกยาวก็ฮู้ว่าออกยาว เข้ายาวก็ฮู้ว่าเข้ายาว สั้นก็ฮู้ว่าสั้น ตึงหายใจ๋เข้า ตึงหายใจ๋ออก ฮู้เต้านี้ ถามว่ามันจะไปจัดก๋านตั๋วกามวัสสานะจาใด ทำเหียก่อน ถ้าเฮาบ่ทำเนี่ย เฮาจะไปดูผลเนี่ย โดยบ่ได้สร้างเหตุ บ่ได้สร้างปัจจัยเนาะ บ่ได้สร้างเงื่อนไขเนี่ย จะไปรอหันผลเนี่ย มันจะหันจาใด ในเมื่อบ่ได้ริเริ่มในก๋านกระทำสิ่งตังหลายเหล่านั้นนะ อันนี้เป๋นกายคตาสติในเรื่องของอานาปานสติ และนอกจากนั้น กายคตาสติต้องไปนึกหยังแหม นึกต๋อนเฮาอยู่ในอิริยาบถไหน เดิน ก็รู้ชัดว่าเราเดิน ยืน ก็รู้ชัดว่าเรายืน นั่ง ก็รู้ชัดว่าเรานั่ง นอน ก็รู้ชัดว่าเรานอน บ่าเดี่ยวนี้ศรัทธาอยู่ในอิริยาบถไหน ในสี่อิริยาบถใหญ่นี่ ตั๋วสติเข้าไปก๋ำหนดหัน ในอิริยาบถตี้เฮาเป๋นอยู่ บ่าเดี่ยวนี้เนี่ย บางท่านก็นั่ง บางท่านก็นอนฟัง แล้วบอกศรัทธาอยู่หลายครั้งแล้วนะว่า ก๋านตี้เฮาตังหลายเนี่ย ผู้ตี้เริ่มต้นฝึกใหม่ๆ นี่นะ จะต้องปิดปัจจัยภายนอกตี้เข้ามากระทบ เช่น โทรศัพท์กา ทีวีกา หยังกาเนี่ยนะ วิทยุกานี่ปิดหมดเลย ถ้าเปิด มันจะดึงใจ๋เฮาไปออกติ๊กๆ อะ มันต้องปิด ต้องสงบ ต้องเงียบ ต้องสงัดเท่านั้น เท่านั้นนะ ศรัทธานะ มันจึงจะไปหันชัดในอิริยาบถของตั๋วเก่า ว่าขณะนี้นะ เฮานอนอยู่เนาะ ศรัทธา หลายคนนอน ไปหันรูปร่างก๋ายของเฮานอนอยู่ นอนท่าไหน นอนเหยียด นอนคู้ นอนหงาย นอนคว่ำ นอนสะแกง มือวางอยู่ตางใด เท้าอยู่ตางใด ศีรษะวางอยู่ตางใด แล้วหันว่า ฮู้ว่า ก๋ำหนดหันว่า เฮานอนอยู่ท่านั้น ท่านั้น ท่านั้น ท่านี้ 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 หรือหลายท่านก่ำลังนั่งอยู่ ก็ก๋ำหนดชัดว่าขณะนี้เนี่ย เฮานั่ง นั่งแบบใด นั่งปื๊น นั่งขดสวาย นั่งพับเพียบ นั่งห้อยขา นั่งหย่อนขา เฮาจะอยู่อิริยาบถแบบใด ไปหันอิริยาบถแบบนั้น ไปสังเกตหันอิริยาบถแบบนั้น และนอกจากนั้น เป๋นสัมปชัญญะปัปพะ โอ้ อันนี้นี่ ละเอียดเข้าไปแหมนะ ศรัทธานะ ขณะตี้เฮาก้าว ก็ฮู้ว่าเฮาก้าว ขณะตี้ถอย ก็ฮู้ว่าถอย เลี้ยวซ้าย แลขวา คู้เข้า เหยียดออก ใส่เสื้อ ใส่ผ้า นะ ฉันข้าว กิ๋นข้าว กิ๋นน้ำ เคี้ยว ถ่ายอุจจาระ ถ่ายปัสสาวะ ฮู้สึกตั๋ว ในก๋านเดิน ก๋านยืน ก๋านนั่ง ก๋านหลับ ก๋านตื่น ก๋านนอน ก๋านนิ่ง เป๋นสัมปชัญญะ เหลียวซ้ายฮู้ เหลียวขวาฮู้ มืออยู่ตางใดฮู้ มือขยับไปตางใดก็ฮู้ เคี้ยวก็ฮู้ คือสังเกตไปฮู้ สังเกตตัน สังเกตหัน และนอกจากนั้น ปฏิกูลมนสิการปัปพะ พิจารณาโดยความเป๋นของไม่สะอาด อันนี้ก่ำลังอู้เถิงในเรื่องของกายคตาสติ ว่าตี้พระอาจารย์อู้ในวันก่อนนะว่า หื้อเฮาพิจารณาหันร่างก๋ายเนี่ย มันจะซึมเศร้าจะใดต่อเมื่อมันหันความจริงอะ เฮาจะจังใผต่อแหมบ่ หันหยัง นั่งก็ดี ยืนก็ดี นอนก็ดี สังเกตตั้งแต่ป๊นป๋ายตี๋น พดไปเถิงผม สังเกตตั้งแต่ผม พดไปเถิงป๋ายตี๋น อุ้งตี๋น หันหยังอะ มีหนังหุ้มห่ออยู่ เต๋มไปด้วยของตี้บ่สะอาด มีผม มีขน มีเล็บ มีฟัน มีหนัง เอ็นกระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไต ปอด ไส้ใหญ่ ไส้เก๋า อาหารใหม่ อาหารเก่า เป๋นดี เป๋นสลอก เป๋นเสลด เป๋นหนอง เป๋นเลือด เป๋นเหงื่อ มันข้น น้ำต๋า มันเหลว น้ำมูก น้ำลาย ไขข้อ และมูตร ไปรวมไปจ๋นเถิงอุจจาระปัสสาวะตวย อันนี้เป๋นก๋านพิจารณากายคตาสติในส่วนของปฏิกูลมนสิการ จะทำได้นักได้น้อยก็ขึ้นอยู่กับความภาคเพียรพยายาม ความเอาใจ๋ใส่ของใผของมัน จะนักจะน้อยก็แล้วแต่ แต่จะครั้นจะบ่ทำเลยเนี่ย แล้วเมื่อใดใจ๋มันจึงจะไปสนิทชิดเชื้อกับก๋านประพฤติปฏิบัติล่ะ มันเป๋นเรื่องของตั๋วเก่าล้วนๆ นั้นพอหันตี้อี้เนี่ย หันจากอสุภะเป๋นสุภะ หรือว่าสุภะเป๋นอสุภะ ต๋อนตี้พระอาจ๋ารย์เฮียนอยู่อินเดียเนี่ย เกือบ 10 ปี๋ มหาลัยตี้พระอาจ๋ารย์อยู่คือ BHU หรือมหาลัยบานารัสฮินดูยูนิเวอร์ซิตี้ หรือมหาลัยพาราณสี มีนิสิตเป๋นหมื่นนัก หมื่นป๋าย แล้วก็มหาลัยตี้พระอาจ๋ารย์เฮียนอยู่เนี่ย บ่ไก๋จากแม่น้ำคงคา สัก 4 กิโล 5 กิโลเนี่ย ศรัทธา มันจะไก๋ จะเดินก็ปอเดินอยู่นะ แต่ส่วนมากจะนั่งสามล้อ สามล้อตุ๊กๆ เนี่ยนะ ไปก็ไปเดินเลียบแม่น้ำคงคานะ จาวบ้านเปิ้นก็อาบน้ำล้างบาปกั๋น เดินไปเถิงปู๊นน่ะ ต้าเผาศพนะ ซึ่งตี้เปิ้นเผาศพเนี่ย เปิ้นเผากั๋นวันค่ำคืนฮุ่ง บ่เลือกวัน บ่วันบ่แฮง วันแฮงบ่แฮงบ่ฮู้ ต๋ายบ่าใดเผาวันนั้น เฉพาะถ้ามณิกรรณิกาคารนี่เป๋นร้อยศพต่อ 1 วันนะ ศรัทธา เกือบเท่ากั๋น อย่าไปรอกั๋นได้ว่า รอวันจันทร์ วันอังคาร วันพุธ วันโน้นวันนี้ได้ว่า บ่ได้ ของมันลึกกึกกึมอะกะ แบบเน่าเหม็นอะกะ พอต๋ายแล้วเปิ้นจะเอาไปอันตี้ฝั่งแม่น้ำคงคา จื้อว่าแม่น้ำอัศว แม่น้ำอันเนี่ยก็มณิกรรณิกา ก็ไป พระอาจ๋ารย์ก็ไปบ่อยนะ ไปผ่อเขาเผาศพ เพราะว่าเขาเผาเนี่ยบางทีสามก๋อง สี่ก๋อง 10 ก๋องก็มี เผาไป ใผมาบ่ได้ก็เผาไป วันนั้นอันตันแฮงมันเตื้อ ตันดับ แต่เผา เผา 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 ไปหันจ๋นคุ้นต๋า คุ้นต๋า ชินต๋า ว่า เออ ในแวบนึ่งนะ บางทีบางแวบแค่นั้นเอง มันบ่อยู่ตลอดอะนะ มันแวบนึ่ง เออ คนเฮาเนี่ย เศรษฐีก็ดี ยากจ๋นเข็ญใจ๋ขอตานก็ดี สุดท้ายหามมาเผาตี้เดียวกั๋นหมดเลย มีใผเอาทรัพย์สมบัติ เอาเงิน เอาทอง เอาปี้ เอาน้องมาอ้างว่าห้ามเผาข้าเนี่ย บ่มีใผอ้างได้สักคน และบ่มีใผซื้อได้สักคน ได้เลยนะ ศรัทธานะ ดังนั้นศรัทธาลองกึ๊ดจะอี้ว่า หลายสิ่งหลายอย่างนะ หลายสิ่งหลายอย่างเลย ตี้เฮาบ่สามารถตี้จะซื้อได้ด้วยวัตถุสิ่งของ ด้วยเงิน ด้วยปัจจัย มีหยังพ่อง เวลา ชีวิต มิตรแท้ แล้วก็ความต๋าย ศรัทธาบ่ต้องไปหวังอะ ศรัทธาจะซื้อเวลาได้ว่า จะไปมาเถิงเตื้อวันพูก จะไปแก่เตื้อได้ก็บ่ได้ มันบีบ มันนาบ มันนวดเฮา ไล่บดเฮาไปเตื้อน้อยละน้อย เวลาเนี่ย เอาตะวา เอาติ๊ดแล้ว เดือนแล้ว ปี๋แล้ว ปิ๊กมาแหมได้ก็บ่ได้นะ บ่ได้เลย สิ่งตี้เฮาซื้อบ่ได้เลยนะ นึ่ง เวลา สอง ชีวิต มีเป๋นร้อยล้าน ปันล้าน หมื่นล้าน แสนล้าน ต๋ายก่อ ต๋าย ซื้อชีวิตได้ก่อ บ่ได้ เผลอๆ คนมีสตางค์เนี่ย ตุ๊กข์เหมือนกว่าคนบ่มีตังค์ เผลอๆ นะ เพราะหยัง โอ้ สายยางระยงระยาย มันต๋ายง่ายๆ อะ เพราะมีตังค์อะ เสียบสายไว้ก่อน มันบ่ต๋ายเตื้อนะ โอ้ ประคบประหงมกั๋น บางทีอยู่เป๋น 5 ปี๋ 10 ปี๋ โอ้ ทรมานตึงเปิ้น ทรมานตึงตั๋ว อันนี้สำหรับคนมีตังค์ คนมีตังค์ยื้อได้ก็บ่ได้ บ่หื้อมันได้ต๋ายหื้อจ้อยไป ทรมานเหมือน นะ นึ่ง เวลา สอง ชีวิต สาม มิตรแท้ มิตรแท้ มิตรแท้ๆ เนี่ย ศรัทธาไปหาตี้ไหนอ่ะ ซื้อมันจะได้ เอาตังค์ไปซื้อมิตรแต๊ๆ เนี่ยได้ก่อ ต๋อนนี้เฮามีตังค์จ้างเขาหรือเป๋นประโยชน์กับเขาเนี่ย ดูเหมือนว่าเฮามีมิตรแท้ หันดีหันงาม เคียงบ่าเคียงไหล่ ลอบ่มีประโยชน์ ลอบ่มีทรัพย์สิน ลอบ่มีเงิน มีตางใผตี้จะอยู่ตวยเฮาโดยตลอด มี ซั่ว ขว้าง ละ ในเรื่องเหล่านี้ ตั๋วสัจธรรมเนี่ย ในชีวิตประจ๋ำวันเฮาหันหมดอะเนาะ ศรัทธาเนาะ ดังนั้นมิตรแท้มันไปหาซื้อ บ่มี อย่างตี้พระอาจ๋ารย์อู้ตะกี้ว่า เขาจะหันคุณค่าเฮา ดูเหมือนว่าเฮาเป๋นมิตร ก็ต่อเมื่อเฮามีประโยชน์กับเขาเท่านั้น บ่ได้หมายเถิงว่าเฮาจะระแวงนะ ตั้งหลักไว้เลยว่ามันเป๋นความจริง เถิงเฮาเถิงเขานะ บ่ใจ้ว่าอันเป๋นกับเขานะ เฮาก็เหมือนกั๋นนั่นน่ะ นะ เพราะมีผลประโยชน์มันจะคบกั๋นบ่ได้ละ บ่มีหยังเกื้อกูลกั๋นจะคบกั๋นบ่ได้ละ อยู่กั๋นบ่ได้ละ เนาะ เวลา ชีวิต มิตรแท้ แล้วก็ความต๋าย ความต๋ายเนี่ย ซื้อเต๊อะ บ่หื้อต๋ายเนี่ยได้ก่อ ไปอันติดสินบนยมบาล พญายมราชได้ก่อ ไปเอาไปเต๊อะเน่อ รอวันนั้น รอวันนี้ ปี๋นั้น ปี๋นี้ บ่มีตาง อย่างพออันพระอาจ๋ารย์มีโอกาสได้ไปเดินหัน บางทีมันก็สลดใจ๋เหมือนกั๋นนะ บางทีนะ แต่ก็ในส่วนของเฮาปุถุชนน่ะเนาะ มันบ่ได้เป๋นสมุจเฉท ประดุจดังพระอริยบุคคลเปิ้นตัดได้เด็ดขาด เปิ้นหันชัดแล้วเปิ้นทิ้ง แต่เฮาอาจจะแวบเอา แวบเอา แต่ก็ยังดีนะ อย่างน้อยเฮาก็ได้สัมผัสขณะนึ่งว่า ถ้าเฮาต๋ายอินเดีย เฮาก็มาคุกเข่าตี้เนี้ย กึ๊ดอั้นน่ะ ต๋ายละ ต๋ายละ เอ๊ะ เฮามีหยังพ่องตี้ยังบ่ได้ทำเตื้อนี่ ประมาทบ่ได้แล้วนะนี่ นะ มันก็เริ่มกึ๊ดแล้วนะ ศรัทธานะ เริ่มกึ๊ด นั้นไปหันของอสุภะเนี่ยนะ เป๋นอสุภะ พระเจ้าว่าหันของอสุภะเป๋นของสุภะ หันของบ่สวยบ่งามเน่าเหม็นเป๋นของตี้สวย แต่ของงาม มีแต่หอม บ่ใจ้ เนี่ย ไอ้ตั๋วเนี้ยตี้เฮาจะต้องใส่ใจ๋ ถ้าเข้าใจ๋ตี้อี้เนี่ย ศรัทธาจะบ่หนักใจ๋แล้ว เพราะไปหันตี้สุดของชีวิตมันเป๋นแบบนี้ เฮาจะไปมัวแต่เสียใจ๋ เศร้าใจ๋ น้อยใจ๋ บ่ได้แล้ว เหมือนกับตี้อู้เถิงเหมือนนกกระเรียนแก่อะ เหมือนลูกศรยิงไปแล้วมันหมดแฮงอะ มันตกเต้านั้น มันไปต่อบ่ได้ แฮงจะนัก แฮงจะน้อยขึ้นอยู่กับคนตี้ขึงสายธนู ดีดธนูไปเนี่ย คนมีแฮงนักไปไก๋น้อย คนมีแฮงปานก๋างก็ไปปานก๋าง คนตี้มีแฮงน้อยก็ไปน้อยเดียวเนาะ หมอกศอก หมอกวา หมดแฮงละ นะ เผลอๆ เนี่ย ดึงสายธนูบ่ได้ ก็ตก ติดหนองติดแข่งหั้นนะ ไปนึกเถิง นะ ไปนึกเถิงว่าโดยตี้สุด นะ ร่างก๋ายของเฮาก็มีแต่หนังหุ้มห่อไว้ นอกนั้น อยู่ในสภาพร่างก๋ายของเฮานี่เป๋นของตี้บ่สะอาดทั้งสิ้น นะ มันบ่สะอาดเลย แล้วพิจารณาต่อไปว่า ธาตุมนสิการปัพพะ พิจารณากายโดยความเป๋นธาตุ ร่างก๋ายของเฮาเนี่ยมีธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม มันมีอยู่ นี่นะ เราไปจ๋นเถิงอัน อนวสีวติกาปัพพะ พิจารณากายโดยความเป๋นซากศพตั้งแต่ต๋ายใหม่ๆ ไปจ๋นเถิงเป๋นผุยผง อันนี้เปิ้นฮ้องว่ากายคตาสติตี้อันไปจัดก๋านกามฉันทะ ความติดใจ๋ ความดีใจ๋ ความหลงใหลในเรื่องของกามคุณตังห้า รูป เสียง กลิ่น รส สัมผัส เฮานี่มันเหมือนกับวายน้ำ วายทวนน้ำอะนะ นอกจากวายแบบไปบ่ได้แล้ว อิดบ่ได้ พุทธเจ้าตรัสว่าจาใด อนิจจัง ทุกขัง อนัตตา แล้วก็อนิจจัง ทุกขัง อนัตตา เฮาก็ไปหันว่ามันต้องเที่ยง มันต้องเป๋นสุข แล้วมันต้องมีตั๋วมีต๋น มันตรงกั๋นข้ามกับสภาพธรรมของความเป๋นจริงตึงหมดอะ แล้วมันจะทำใจ๋ของเฮานี่เบาบางโปร่งเบาโล่งๆ ได้จาใด มันบ่ได้อะ ศรัทธานะ มันเตื้อมจะได้ เฮาตังหลายเนี่ยก็จะต้องฝึกหัด ฝึกหัด ฝึกทำ ฝึกแก้ไข ฝึกเต้าตี้เฮาจะฝึกได้ ตี้พระพุทธเจ้าตรัสว่าจะนั่งคูบัลลังก์ ตั้งสติให้มั่น นั่งคูบัลลังก์ ตั้งสติหื้อมั่นคง แล้วต้องทำด้วยนะ ถ้าบ่ทำแล้วก็อู้บ่ได้ มันก็บ่ได้หยังอะ มันจะได้หยังนะ อันนี้เพียงแค่กามฉันทะ และตั๋วอื่นทำเหรอ พยาบาท ถีนมิทธะ อุทธัจจะ กุกุจจะ วิจิกิจฉา เดี๋ยวก็ไหลลงมาแหม วันพรุ่งนี้เนี่ย พระอาจารย์เดินตางไปประชุมตี้นครสวรรค์นะ ศรัทธานะ บ่ฮู้ว่าจะไปเถิงปู๊นกี่โมง ออกประมาณสักเตี้ยงนี่ละ ไปประชุมงานบริหารเนาะ ไปประชุม ก็พอเสร็จแล้ว น่าจะไปนอนคืนนึ่ง ศรัทธา ไปนอนคืนนึ่งก็ปิ๊กมา เดี๋ยวดูว่าประชุมเลิกค่ำหรือว่าบ่ค่ำ ถ้าเลิกบ่ค่ำก็จะปิ๊กวันฮือเลย ถ้ามันมืด มันดึก มันค่ำก็อาจจะนอนแหมคืนนึ่งนี่นะ เพราะว่าเดินทางกลางคืนก็บ่อยากจะเดินทางกลางคืนนะเนาะ ก็ปรับไปเยียะนะ อันต๋อนนี้พระอาจารย์เปิดสายแล้วเน่อ วันนี้ร่ายยาวมา อันบ่ได้ฮับโทรศัพท์ศรัทธา เพื่อตี้จะหื้ออันก๋านอธิบายมันต่อเนื่องเนาะ จะได้สาระ ได้ความเข้าใจ๋ แล้วก็นำไปใจ๊ในชีวิตประจำวันได้ แม่รำไพ กราบนมัสการพระอาจารย์มา โยมอันสุพรรณีนะ สุพรรณี ครับ สาธุ สาธุเจ้า นี่ สาธุตั๋วเอง โยมต้อยชนิดา กราบนมัสการมา แม่บัวเหลียว ทวีทรัพย์ นี่ สาธุ สาธุ โยมแม่เพ็ญกาฟังเนาะ นมัสการพระอาจารย์พระครู ปี้บัวคำ วิชัยวงศ์ ดอกตังหลังสวยงาม เป๋นดอกหงอนไก่อยู่ตี้หน้าหอฉันวัดอุทุมพรเนี่ย ถ่ายตะกี้นี่นะ ศรัทธานะ ตุ๊ลุงดมเปิ้นอันปลูกไว้ งามนะ เมินเหีย ดอกเมินเหีย อยู่ตี้หน้าวัดอุทุมพร เอ้ย หน้าหอฉันวัดอุทุมพร แม่ชุติการ รอดพยัญ นมัสการพระอาจารย์พระครู โยมกรอุมานะ โยมกรอุมา อันดีใจ๋ออกอากาศ แต่เสียงบ่ค่อยดีเน่อนะ เดี๋ยวมันตึงดีไปตึงอัน มันตึงดียังเป๋นเยียะนะ เจ้า แม่อ้อย กราบนมัสการเจ้า เจ้า ท่านพระครูเจ้า เจ้า ยังหลับล่ะ บ่หลับเจ้า เออ นึกว่าอันหลับฟังตั๋วเจ้าอยู่หื้อวัน ช่วยอันตะกัวอยู่เจ้า กะ เจ้า อันนี้ละ ฟังไปตวย หยังไปตวย ทำงานไปตวยเนาะ ฟังไปตวย ได้พระเป็นผู้ เดี๋ยวละ โมทนาสาธุตวยเน่อ น้ำเผิ้งกับอันอาหารมื้อนี้นะ เจ้า หลายเพลงบุญฮักษา ขอบคุณกู้ผู้กู้คน ยังบ่ได้เอาอันบาตรไปเองกำเตื้อ เดี๋ยวว่างบ่ได้ไปหื้อเน่อ อัน ถ้าฝนตกมาเอาหน่ออ้อยไปปลูกเต๊อะ ฮะ มันอุกล้ำอุกเหลือบ้านนี้เดี๋ยวนี้ กะ อุกล้ำอุกเหลืออี้ หน่ออ้อย กะ ตี้นี่ก่ำลังขึ้นนี่ ตี้มีแต๊ะแมะหน่อยเดียว เต้าอันแมวดินนี่ วัดอุทุมพรนี่นะ เอาไปปลูกหิมตะฟังมาได้กะเจ้า มันมีตะฟัง ฟังไหนอ๋อ เปิ้นเนาะ ศรีไตรภูมิ เปิ้นเนาะ ปัดเลอะ ศรีไตรภูมินี่นะ ตี้อันนั้นปู้นเนาะ ตี้เผาศพมัน ตี้ตังในมันต้องมีน้ำ มันมีคนดูแลประจ๋ำเจ้า อ๋อ ถ้ามีคนดูแลประจ๋ำมันก็หญ้าหุบหมดอะ ฟันขวางก็ออกหน่อมาเนี่ย จะได้ก็ได้วะ กะ เออ มันใค่เกิดก็หื้อมันเกิดเต๊อะ ป๋านั่น บ่าเดี่ยวนี้ซ้ำบ่าฮอยสุดของหัวนี่ บ่าฮอยถ้ามันบ่แก่ ถ้ามันหนุ่มๆ ว่าหื้อมันดีนี่นะ เอามาลวกกับน้ำพริกอี่เก๋ ปะเต้าลำ ก็เก็บไปขายวันตี้ห้าถุง ตี้ห้าถุงไง เออ นั่นน่ะ นั่นน่ะ เป๋นยาตังนั้นน่ะ หมู่นั่นน่ะ บ่าฮอยขี้นกอ่ะ เจ้า กิ๋นยา หมู่นี้เป๋นยา กิ๋นไปเป๋นยา มันจะขมอ่อมล่อมนี่นะ อันโตอี้เน่อ เจ้า สาธุ นี่ เจ้า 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 นมัสก๋านเน่อ เจ้า เจ้า ท่านพระครู เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า เจ้า แม่น้อย เจ้า แม่ฟังอยู่เน่อ เจ้า วันนี้ไปสวดมนต์วะ ไปมาแล้วเจ้า อ๋อ ไปมาแล้วกะ เจ้า เออ เสียงชัดเจนดีนะ เจ้า ชัดเจนดี ดีนะ เจ้า อากาศมัน สวดมนต์น่ะ ฮะ สุขใจ๋ ฟังธรรมะก็สุขใจ๋ เจ้า เนี่ย จะมัน เจ้า เนี่ย หาหมู่เนี่ยเป๋นตี้จั้งตี้เปิ้งเจ้า เจ้า พอคราวสุดท้ายมา เฮากึ๊ดยังบ่ได้ก็กึ๊ดต๋อนฟังธรรม กึ๊ดก่อนต๋อนหื้อตาน กึ๊ดต๋อนฮักษาศีลเนี่ย ก็เป๋นตี้จั้งตี้เปิ้ง เจ้า เออ มันจะได้บ่ว้าเหว เออ ทำบุญเนี่ย เจ้า ต๋ามก๋ำลัง ทำบุญต๋ามก๋ำลัง เจ้า ต๋ามก๋ำลัง เออ เจ้า จะไปทำเกินก๋ำลัง เจ้า ทำเหมาะก๋ำลังเฮาปอจะทำได้ แต่ทำบ่อยๆ ต๋ามก๋ำลังเฮาเนี่ย จะไปโหม เจ้า เออ ดีละ จะได้กระบุญฮักษานะแม่นะ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า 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 ศรัทธาตกหัวจ้าง แม่บัวไข เจ้า โอ้ย ดอกสวยแต๊เน่อ ดอกสวยแต๊เน่อ ชมดอกบ่ชมตุ๊เจ้านี่ สวยไม่สวยบอด อันปลูกอยู่นา อันนาหอฉันนี่ ตุ๊ลุงเปิ้นปลูกไว้ เดินทางมัน เนี่ย จะได้มันน่ะ เดินทางมันระวังเน่อ มีเงินนะ ฮะ เดินทางมันระวังเน่อ มีเงินนะ โอ้ แม่ไปโดยอันหน้าตี้ตังนั้น อาจารย์ เล่นบ่ได้นะ อาจารย์ เจ้า เป๋นหยังอะ ถ้ามีเงินนี่จะไปไหนสักเตี้ย เนาะ กลับมา กลับมารอนะ เจ้า เจ้า สาธุแม่ เล่นพระอาจารย์มาได้นะ อ๋อ เป๋นหยัง เจ้า หัวใจ๋ เจ้า เจ้า ขอสุขภาพร่างกายด้วยนะ สาธุ สาธุ เจ้า สาธุ เจ้า สาธุ สาธุ ถ้ามีเงินตึมไปไหนอะ จะอยู่อันวัดเนี่ยตึมอันไปไหน พระอาจารย์นี่อู้เล่นๆ กับศรัทธาอย่า ถ้าถูกหวยรางวัลที่หนึ่งสักสามงวดซ้อนนี่นะ แต่บ่ซื้อสักเตื้อนี่นะ ตี้อู้เถิงนี่นะ ถ้าถูกรางวัลที่หนึ่งสามงวดซ้อน จะเอ็นสัก 7 วันบ่ได้ ตึมตักไปสักคนไหนนะ จะกิ๋นละลับ กิ๋นละลับ พอลองเป๋นจะได้เนาะ แต่มันเป๋นแบบใด เพราะบ่เกยซื้อเนาะ ศรัทธานะ อัดแม่มาไหล เจ้า เจ้า สาธุแม่ แม่ก็นั่งฟังอยู่นี่พระอาจารย์เจ้า เจ้า ฟังพิจารณาโดยปฏิบัติด้วยนะพระอาจารย์เจ้า แม่ตึมไปตางใด ควรเป๋นแบบนั้น ก็ธรรมะเจ้ากายนะพระอาจารย์ วันนี้นะแม่ว่านะ ถูกต้องละ นะ เออ นะ มันต้องปรับจะนี่ แม่จะไปหันหน้าไปตางใดเนี่ย แม่ชอบไปตางนี้เจ้า แม่น ถ้าเฮาบ่มีตี้จั้งตี้เปิ้ง เจ้า เจ้า ถ้ามีตี้จั้งตี้เปิ้ง เหลียวซ้ายแลขวา มีตี้จั้งตี้เปิ้ง อย่างเงี้ย อย่างในโวเวหมดอะกะ ต้องมีตี้จั้งตี้เปิ้งแต๊พระอาจารย์เจ้า แม่ก็นั่งฟังโดยละพิจารณาปฏิบัติตั๋วโดย เจ้า แม่จะไปตางใดล่ะ ไปเอาอย่างอื่นนะ อย่างอื่นนะ บ่เอา บ่เอาตี้อื่นมาเป๋นอันตี้จั้งตี้เปิ้ง เป๋นสรณะ เอาพระพุทธพระธรรมพระสงฆ์นี่แหละ ปอละ แม่นละเจ้า นั่นน่ะ เวลาเฮาน้อยเกินกว่าตี้จะไปแสวงหาอย่างอื่น แม่นละเจ้า วันนี้แม่ก็อยู่คนเดียว นี่แม่ก็อ่านหนังสือโต้ยของ เจ้า แสงดอกแสงดวงอย่างแม่อยู่คนเดียวของแม่จะเอียดสบายใจ๋ดี ถูกต้อง จะไปวุ่นวายกับใผ ไปจะเนี่ย อย่างใดอย่างใดแม่ก็บ่สนใจ๋อะ นั่นแหละ มันเป๋นเรื่องของใผของมันเนาะ ถูกต้อง อาจารย์เนาะ ถูกต้อง โดยตี้สุดอย่างตี้ว่าบ่มีใผมาป้องกั๋นใผได้ บ่มีใผตวยใผได้สักคนนะ แม่ ใผต้องจ้วยเหลือเฮาเจ้า เฮาต้องจ้วยเหลือตั๋วเอง แม่น เฮาต้องสู้ ต้องสู้ต่อไป ถูกต้อง ก็ปรับไปเยียะนะแม่เน่อ เจ้า เจ้า อ๋อ พระอาจารย์เจ้า แม่ก็ถามว่า ว่า เวลาเปิ้นโยเข้าพระธาตุแล้วอี้นะเจ้า แล้วอัน อย่างอันปออาจารย์เปิ้นไปใส่บาตรของเปิ้น แล้วแม่จั่ง มันมีใผว่าตวยพระอาจารย์หงส์ แม่ก็ว่า อ่ะ ว่าตวยเปิ้นได้ก็น่าจะเป๋นแม่ญิงอย่างอี้ ได้ก่ะ บ่เป๋นหยังวะ เฮาว่าตวยเปิ้นได้ก่ะ เป๋นหยังเนาะ บ่เป๋นหยัง แม่ก็ว่ากั๋วผิดเปิ้นอี้ บ่ได้นะ บ่ผิด ผิด เฮามีเจตนาดี เอาบุญเป๋นเจตนา เอาเจตนาเป๋นบุญแหม อ๋อ เน่อ แม่ก็ว่าเปิ้นจ๋นแล้ว ถ้าปอยคือหมู่นั้นเปิ้นใส่บาตรเสร็จแล้วนะ แม่ก็ลุกขึ้นไป นั่นน่ะ อ่ะ มัน ทำไปเถอะ มันเป๋นบาปนะ เฮาเป๋นแม่ญิง เฮาว่า บ่เป๋นหยัง นี่วัด พระอาจารย์แล้ว วัดอุดมพรเนี่ย อ๋อ สวดได้กู้คนเดี๋ยวนี้ อ๋อ แม่ญิงป้อจายเนี่ย สวดอันอิติปิโส สวดพระหงส์กั๋นได้กู้คนเจ้า เจ้า นั่นอิติปิโสอย่างนี้แม่ก็ เจ้า ว่าจะเป๋น เออ อันนี้เปิ้นสวดกั๋นหมดเลย ยิ่งเป๋นบุญเจ้า เฮาสวดเองอย่างเองนี่ยิ่งเป๋นบุญเนาะ จะได้ก็เยียะต่อไปเน่อ เจ้า เจ้า สาธุเจ้า เจ้า พระอาจารย์ก็เป๋นห่วง พ่อออกแม่ออกเนาะ ไปไหนไปไหนก็บอกกับเก่าคือหมดเนาะ เจ้า ก็ศรัทธาจะเป๋นห่วงนะกะ ขอพระอาจารย์ได้อยู่ดีมีสุขกู้ต๋นกู้องค์นะพระอาจารย์เนาะ เจ้า สาธุแม่ จริงเอาธรรมะเนี่ยเป๋นตี้จั้งตี้เปิ้งตลอดชีวิต ดีละ ดีละ บุญฮักษาเน่อ เจ้า เจ้า สาธุเจ้า สาธุเจ้า สาธุ พระอาจารย์ เจ้า สาธุเจ้า สาธุเจ้า ศรัทธาไปเรียน อ๋อ ธัมโมสังโฆ มือป่อยแปดอะ ใจ้ว่าต้องธัมโมสังโฆพุทโธด้วยกะ พุทโธ ธัมโมสังโฆ มันใจ้ สายถูกส่งต่อเองนะ มันว่าไปสะปะน่ะ กะ มันส่งไปไหนอะ ก็นั่นน่ะ อี่แม่ว่า โอ้ย แม่ก็ไห้แล้วเนี่ย จะแดงนี่เนาะ มันส่งไปหาเตวดาต่อกะ ใจ้กะ โอ้ แต่คืนนี้กิ๋นน่ะ โทรตึงบ่ได้สักอย่างเลย มันอันนี้ก็เตวดาอาจจะเอามาส่งมังค่าให้พ่องอยู่หัว ค่ะ เห็นรำคาญกดมันนี่ เออ โอ้ เอามาเพ่ มาเพ่อยู่เนาะ ได้กะ ไหนจัดได้เนาะ เจ้า แล้วฝนตกบ่าตางปู๊น วันนี้บ่ตกฮ้อนขนาดนัก เออ แล้วบ่าเดี่ยวนี้ ตี้ว่าน้ำขุนตาลนี่น่ะ เจ้า บ่าเดี่ยวเปิ้นแป๋ง เปิ้นเอาไปปู๊น ไปตางเมียงยาว ดีละ เปิ้นแป๋งตางมันไป เออ เปิ้นแป๋งตางไปตางเมียงยาวละ อีดูเมียงยาว ไปทอกเข้าเมียงยาวเปิ้นน่ะเนาะ เป๋นหยัง เดี๋ยวเมียงยาวก็เอาไปตี้อื่นต่อเนาะกั๋ว ว่ามา อันอี่น้องอยู่หอ อี่แม่เหยอี่ น้องก็ฝันบ่ดีน่ะ มันว่าน่ะ อัน แต่คืนนี้มัน แต่เจ๊ามันโทรมาหาแม่นี่ แม่ แม่จะได้ น้องฝันบ่ดี แม่เก็บกั๋วเด้อ น้ำหนองบ้านเฮาท่วมคนต๋ายนักครับ อี่แม่อี่น่ะ อี่น้องว่าน่ะ จิตกังวลเจ้า จิตกังวลมันจะเป๋นอย่างนั้นน่ะ ฝันไปสะปะ จะเป๋น จิตมันกังวลก็แล้วกั๋น ตะวานี่ ไปกิ๋นข้าวไปเปลี่ยนมัน ไปรถแท็กซี่แม่แลงไง แล้วก็อัน เจ้าของรถมันว่า อี่แม่ อัน อี่น้องอี่มาตวยกั๋นนี่สามคนจะก๊า แล้วขึ้นรถคนเดียวอี่น่ะ แล้วอี่น้องก็เหลียวหันคนสูทขาวอี่น่ะ ว่ายไปไหนน่ะมันว่า จะกึ๊ดนัก อันนี้มันกึ๊ดนักละแม่ อัน กึ๊ดนัก เขาว่าอี่น้องอี่เนาะ เตวุฒิ อี่แม่บอกคือหยัง บ้านเฮานี่ไปฮักสมฮักษาน้องหนา อี่น้อง อี่น้องบ่ต้องกั๋วสักอย่างอะ แม่น ละก๋านแม่นั่น เจ้าของห้องนั่น ไฟมัน ไฟอี่น้องบอด หลอดไฟบอด แล้วเปิ้นไปติดหลอดไฟหื้อน้อง เปิ้นว่า อ๋อ เข้าห้องอี่น้องขนคิงลุกเงียกๆ ว่าอี่ว่า ไฟมันมืดกั๋น ถ้ามันแจ้งมันจะไปขนคิงลุกหยัง จั่งใดแม่นั้นว่าน่ะ เออ อี่น้องก็ว่า น้องเอาหยัง เอาหยังมาติดบัดนี้หมดแล้วโล แล้วก็หอหั้นละเปิ้น หอนั่นเปิ้นแป๋งศาลพระภูมิใหญ่น่ะ ไว้หั้นน่ะ จะมีหยังเข้าได้เนาะ เจ้า ก็เอาความดีเป๋นหลักก็แล้วกั๋น เอาความดี นั่นแม่ เออ แม่บอกกับน้อง แม่เอาผ้าหื้อไปละองค์เนาะ ไปไว้บนหัวหั้น ตี้เปิ้นมีแตนผ้าหั้นน่ะ เจ้า เพราะว่าหอนั่นมีตำรวจไปอันเจ้า อ๋อ แล้วเปิ้นแป๋งแตนผ้าไว้ อ๋อ เปิ้นบ่เอาลงนี่แน่ แล้วเฮาก็เอาหื้อน้องไปองค์นึ่ง อี่น้องค่ำมาน้องก็ไหว้พระเจ้า เจ้า แจ้ง ดีละ มาก็ไหว้พระเจ้า อย่าง บ่มีหยัง แม่สอนน้อง บ่มีหยัง บอกได้เลย บ่มีหยังเน่อ นั่นก็แม่ก็บอกกับน้องว่าอันน่ะ เจ้า บ่มีหยังเน่อน้อง บ่มีหยัง เออ ของของเฮาไปคุ้มครองเฮาตึงนั้นอี่น้อง เจ้า ดีละ บ่ต้อง ดีละ กั๋วหยังเน่ออี่น้อง หื้อกำลังใจ๋ละอ่อนเน่อแม่เน่อ เจ้า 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 แม่ก็กำลังใจ๋แบบเนี้ย ดีละ สาธุ เจ้า นั่นน่ะ เจ้า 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 แม่แถมฟ้า แม่แถมฟ้าโทรเข้ามา พระอาจารย์บ่ได้ฮับสักกำ แม่ตุ้ยนะ สาธุ สาธุ พระอาจารย์ ปอยังหยุดนะ แม่แจ่มฟ้า แม่แจ่มฟ้า นมัสการเจ้าพระอาจารย์ ท่านพระครูเจ้า มือแปบแล้วกะ เอาแปบแล้วกะ กดเถอะ พระอาจารย์เจ้า ท่านพระครูเจ้า เจ้า อันโยมว่าจะถามว่า อันตี้ว่าประเทศอินเดียตี้เปิ้นเอามาเผาตี้แม่น้ำเนรัญชราอี้เนาะ แม่น้ำคงคาแม่ เออ แม่น้ำคงคาอี้เนาะ เจ้า เจ้า แล้วว่าวันนึ่งหลายศพ เป๋น ร้อย เป๋นหลายสิบศพ เป๋นร้อย เป๋นร้อยก็เจ้า เจ้า เป๋นร้อย นั่นแหละ แล้วโยมอยากจะถามว่า เปิ้นต๋ายทั่วประเทศ ไอ้อินเดียนั่น เปิ้นก็มาเผาตี้หั้นตี้เดียวก็เจ้า ใจ้ อันนี้เฉพาะเมืองพาราณสี ตี้อยู่ใก้ๆ ตี้อยู่ไก๋ เขาก็จะเอามา อ๋อ เฉพาะเมืองพาราณสี เจ้า ตี้อยู่แถวๆ ใก้ๆ ตี้ไก๋แต๊ๆ เขาก็จะเอามา มาบ่อย มันไก๋ อ๋อ เมืองพาราณสีนี่มีคนตึง 6-7 ล้านก่อน คนมันนักเจ้า ก็ยังว่าคนอินเดียคนตั้งเยอะตั้งแยะ แล้วก็เปิ้นมาเผาตี้หั้น อ๋อ ยังได้เปิ้นถึงหลากมากั๋นหมด โอ้ นึกว่าทั่วประเทศเขา ยังประเทศไทยเฮาก็ ถ้าทั่ว ภาคใต้ ภาคเหนือ ภาคหยังก็มาเผาตี้เดียวกั๋นหมด เนี่ย ถ้าทั่วประเทศวันก็เป๋นหมื่นหมดแล้วกะ อันนี้เอาเฉพาะอันแถวๆ พาราณสีอะเจ้า อ๋อ เฉพาะเมืองพาราณสีอย่างเดียว วันละเป๋นร้อยนะ พระอาจารย์ไปยืนดูประจ๋ำ โอ้ ยืนดูจนเปิ้นชินอะ มีหยัง ก็นั่นแหละว่า พระอาจารย์พระครูว่าเป๋นยืนดูเปิ้นเผาจนเปิ้นชิน จนเปิ้นคุ้นต๋า จนเปิ้นชินต๋าอี้นะเจ้า นั่นแหละ มันเป๋นอันก็ อันหันในสิ่งตี้มันเป๋นจริงอะ คือเผาจริง ศพจริงนี่นะ บางทีมันก็ เจ้า มาจ้วยอันหื้อเฮานี่มีสติได้เหมือนกั๋น แล้วก็กระดูกกระเดี้ยวเปิ้นก็บ่ได้เก็บอย่างบ้านเฮาก็เจ้า บางศพเจ้า บางศพตี้เขามีสตุ้มสตางค์ เขาก็เอาใส่โกศ บางคนก็ไปลอยปู๊น โคมกปู๊น โดยสีเกตปู๊น บางคนก็เอา ก็เอาไป บางคนก็เอาใส่โกศใส่หยังเหมือนบ้านเฮา เฮามาจากเปิ้น จ้ะ แล้วอันเวลาเผาเสร็จแล้ว มันก็ก๋องพะเนินอยู่หั้น แล้วเปิ้นเนี่ย ยายจะมันเอา มี ปล่อยไหลไปน้ำ ไหล เปิ้นจะเอาเกลี่ยลงแม่น้ำ แล้วก็มัน ปี๋นึ่ง หรือว่าบางทีปี๋นึ่งเปิ้นก็เอารถแมคโครใหญ่ๆ มากูดออก กูดออกเองกะ เจ้า ขูด เจ้า ขูดลงแม่น้ำ หรือว่าขูดไป เวลาขูดลงแม่น้ำเนี่ย คนเนี่ยกะจุ่นลง จุ่นลงอะ อ๋อ ขี้เถ้านะ ปืดลง ปืดลง ปืดลงก็ไหลตวยแม่น้ำคงคาไป เจ้า เรื่อยๆ อะเจ้า แต่ช่วงหลังๆ เนี่ย เปิ้นบ่หื้อปืดลงแม่น้ำละ เปิ้นจะหื้อเอาใส่ไต่ไปขว้างตี้อื่น นั่นนี่ มันกะ โยมก็ว่า โอ้ อันแม่น้ำเปิ้นกะตื้นเขิน มันกะเท่าว่าเผาวันละเป๋นร้อยอย่างนี้ แม่น้ำมันไหลแฮงแหม ไหลแฮงขนาดนะ แม่น้ำมันกว้าง ไหลแฮง แม่น้ำเปิ้นกว้างกะเจ้า โอ้ กว้างแล้วไหลแฮง ปะโธ่ น้ำบ่แห้งขอดสักเตื้อ อ๋อ มันตะล่น ตะล่น ตะล่น แม่น้ำคงคาเนี่ย มันจะเปรียบไปเหมือนแม่น้ำเจ้าพระยาบ้านเฮาก่อเจ้า เจ้า มันใหญ่กว่าแม่น้ำคงคา ยาวกว่าแม่น้ำ เอ้ย ใหญ่กว่าเจ้าพระยา ยาวกว่าพระเจ้าพระยาก่อน อ๋อ แล้วก็ไหลแฮงกว่าเจ้าพระยาเฮา โอ้ย ไหลแต๊ไหลว่า แฮงแต๊แฮงว่า หน้าฝนเนี่ย อย่างหน้าเนี่ย บ่ต้องไปนั่งเฮือแล้ว มันแฮง น่ากลัวขนาดละ อ๋อ แค่เฮาไปยืนผ่อขนาด มีความลึกด้วยเหรอเจ้า โอ้ย ลึกเป๋น บางตี้เป๋น 10 เมตร 20 เมตรปู๊นก่ะ โอ้ บางตี้อะนะ เจ้า แล้วก็โยมก็ว่า เออ จะสงสัยก็วันนึ่งเผาเป๋นร้อยร้อยศพนี่แล้ว อย่างใดนี่ หมดทั้งเมืองทั้งประเทศเขาเลย จัดมาเผาทีเดียว เจ้า เฉพาะพาราณสีนี่ เอามาอู้ได้ เพราะไปอยู่กับปู๊นเนาะ เจ้า เจ้า สาธุแม่ เพราะว่าบ่เกยเห็นเนาะ ก็เลย เจ้า บ่เกยได้ยินตวยตี้อาจารย์พระครูนี่ ได้เลย สาธุ เจ้า เจ้า สาธุค่ะ สาธุ มีโอกาสจะอยากไปแอ่วอยู่ ได้เลย เดี๋ยวจะปาไปแอ่ว เจ้า เก็บสตางค์ไว้เน่อ จะปาไปแอ่วอินเดียกั๋นสักปี๋ก่อน เจ้า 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 สาธุ ค่ะ เจ้า สาธุ เจ้า ฮะ โยมกรมา เจ้า อ๋อ กราบนมัสการพระอาจารย์ สาธุเจ้า แม่น้ำคงคานี่มีความยาว 2,510 เมตร กิโลเมตรเนาะ เจ้า เจ้า แม่นละ จ๋ำแม่น แล้วก็ไหลไปทางทิศตะวันออกลงสู่อ่าวเบงกอล เจ้า อ่าวเบงกอลนี่อยู่ตี้ประเทศอะหยังเนี่ยพระอาจารย์ เบงกอลก็อยู่ประเทศอินเดียนะกะ แต่บางแถวอันตี้ประเทศเองก็ เปิ้นฮ้องว่า เปิ้นฮ้องกัลกัตตา กัลกัตตา ก็อินเดียนะเจ้า ประเทศอินเดีย อ่าวเบงกอลนี่นะ พระอาจารย์มากั๋นตี้อี่เก๋กา มันง่ายดีอะ ใจ๋เริ่มผูกเต็มกระตุกแค่ไหนนะ เดี๋ยวแม่ดวนแม่แดง แม่ดวนแม่แดงได้ยินได้กำแล้วอะ เออ เดี๋ยวแม่ดวนแม่แดงฟังไว้เน่อ กลับมาเลย เห็นมันเลย จัดการเลยผูกอะ ผันมันได้กับแม่นตังนั้นนะ มึงจัดถ้วยได้อะเนาะ เจ้า ดอกงามดีเจ้า วันนี้ดอกสวย สีสวย เออ ต้องนึกถึงตุ๊ลุงเป๋นคนปลูกดูแลเจ้า พระอาจารย์เป๋นคนถ่าย ขอบคุณสวย ขอบคุณสวยแต๊ เจ้า งามแต๊ เดี๋ยวพระอาจารย์จะปรับ เดี๋ยว จะถามอย่างลืมไปแล้วนี่ ว่า เดี๋ยวเสียเวลาพระอาจารย์จะนักแล้วนะเนี่ย ได้ จะถามอย่างลืมเนี่ยนะนี่ ลืม จะถามมาได้ในเรื่องทั่วไปเนี่ยเจ้า เออ แม่แก้วเปิ้นสบายดีก่อแน่ แม่แก้วสิงห์แก้วน่ะ เออ แม่แก้วสิงห์แก้ว มาตั๊กมาเลย มาโทรมาหาอาจารย์เลยเนาะ ก็ยังน่าจะสบายอยู่ก่ะ บางทีเปิ้นโทรบ่ติดพ่องหยังพ่องอีกก่ะ อ๋อ ดีขึ้นหรือเปล่า ดูเปิ้นคิดถึงเปิ้นยายแก้วอะ เจ้า เดี๋ยวอันโยมเพ็ญศรีลูกสาวเปิ้นก็ตึงตั๊กมาตังไลน์ตังอันเฟซอยู่แล้วเจ้า พระอาจารย์รักษาสุขภาพด้วย เจ้า สาธุ เจ้า บุญ ฝนตกก่อวันนี้ ฝนตกก่อ เออ อุทุมพรไม่แน่ใจ ตอนนั้นแล้งมันมี เสียงบ่ค่อยดี เสียงบ่ค่อยดีพระอาจารย์นะ เจ้า สาธุ เดี๋ยวถึงดีขึ้น เดี๋ยวมากวนแล้วนะ เจ้า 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 สาธุ สวัสดีค่ะ สาธุค่ะ ป้อยงยุทธ มณีวรรณนะ ทักทายพระอาจารย์มา แม่กับสีขันแก้วนะ ฟังตึงวัน ดอกหงอนไก่งามแต๊ๆ อันนี้พระอาจารย์เสริมเอาเน่อ อันแม่บัวทอง อินสุวรรณ แม่บัวตอง อินสุวรรณ สาธุ ฟังพระอาจารย์อยู่ แม่อัญชัน วงศ์จังเงิน แม่สมจิต อินทรวิจิตรนะ โยมนิสารัตน์ รัตนวาหะเนี่ย สาธุค่ะนะ สาธุ แล้วก็ชมดอกไม้มางาม แม่สุนันทานะ อนุโมทนาสาธุด้วยนะ แม่สุนันทา ปอเสถียร นำอัญญาสมุนไพรหลายขนาน เป๋นโอสถมาถวายพระอาจารย์วันนี้ อนุโมทนาสาธุด้วยเน่อ แม่พิสมัย ศรีเทพธำรงนะ ฉากหลังดอกไม้แดงงามแต๊ๆ นี่คือดอกหงอนไก่นะ ท่านอาจารย์ทวี อินทคุ สาธุ กราบนมัสการครับ สาธุด้วยนะครับ ท่านพระอาจารย์ครับ ทักทายมา ไม่ได้เจอกันนานแล้วนะครับเนาะ สาธุด้วยนะครับ แม่จันดี ไหว้สาเจ้า เจ้า แม่ก็นึกว่าเป๋นเทพพอ กะเป๋นเทพจะใด วันนี้วันจันทร์ วันจันทร์ตี้ 21 ดูมันจะตี้สายตึงหมดฤทธิ์กันแล้ว กะ ว่ามือก็จะแตกนะ ต้องตั้งอิติปิโสอะ 108 จบปู้นน่ะ ต้องเถิง 108 จบปู้นน่ะ อาจารย์ไปฮับเอาหยังมาแถมก่อนนะ ไปฮับรางวัลศิษย์เก่าเกียรติคุณ คือศิษย์เก่าดีเด่นนะเจ้า อ๋อ ของมหาลัยสงฆ์นี่กะ มจร เนี่ยกะเจ้า เดี๋ยวฮับนั่น เดี๋ยวฮับนี่ เดี๋ยว ดีใจ๋ไปเน่อ เจ้า เดี๋ยวฮู้จักนี่ไป ฮู้จะไปฮับหยังแถมนี่ นี่ละ นี่ละ เก่งแต๊ๆ โอ้ย เป๋นไปต๋ามนั่นแหละแม่ เออ พระอาจารย์ เจ้า นึ่งแม่ วานี้มันพระอาจารย์ดีโคตรแม่น่ะ มันได้ไปนี่ยังเปิ้นนั้นเด้อ อ๋อ แม่ออกจะท่าจะเสียใจ๋ มี โอ้ เจ้า มันจะอันตี้ดู โอ้ย โมสังโฆ จะเสียใจ๋ขนาดนั้น แม่นนะ อันกรรมใผเวรมันนะกะ เออ กรรมใผเวรมัน แต่ก็ เฮาก็มี เป๋นใหญ่เป๋นนี่ โด่งดัง จะไปเป๋นหยังฮู้จ่องใจ๋เนี่ย เฮาก็ต้องมีอันความหนักแน่นในตั๋วของเฮา ศรัทธาก็หนักแน่นในตั๋วของศรัทธา ตุ๊เจ้าก็หนักแน่น แน่นจักหน่อยให้ ก็เป๋นหยัง กรรมใผเวรมัน ใจ๋ง่ายก็จ่องว่าใจ๋ กรรมใผเวรมัน ไปกึ๊ดนัก กรรมใผเวรมันเน่อแม่เน่อ อาจารย์สงสารได้ว่าเปิ้นก็ เจ้า คงเป๋นไปจะอั้นน่ะเนาะ เจ้า อยู่ตี้ก๋านปฏิบัติของแต่ละคน เจ้า เนาะ เจ้า เจ้า สาธุ ดีใจ๋ตวย เจ้า สาธุ เจ้า โอ้ ถ้าเป๋นไปจะอั้นเนาะ แม่ออกจะท่าเสียใจ๋ขนาดนั้น สบายใจ๋ได้ สาธุเน่อ แม่นับถือขนาด เจ้า สาธุแม่ เจ้า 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 สาธุ ชัดเจนดีเจ้า เจ้า แล้วก็อันแม่บุญยืน จันทร์สุริยะ นี่ทักทายพระอาจารย์มา แม่บัวทอง ทาแก้วนะ ทักทายพระอาจารย์มาเนาะ แล้วก็อันแม่บุญยืน จันทร์สุริยะ โยมคำสุขนะ โยมคำสุข โยธิน อันแม่ เอ้ย โยมกรอุมา นมัสการพระอาจารย์ วิทยุดับอีกแล้ว เอานั่น เออ นั่น บ่ฮู้เน่อ อันมันดับจาใด อยู่ๆ ก็ดับอ่ะ ป่อยไปดับไปเต๊อะ เดี๋ยวก็จะหมดเวลาละ จาใดมันใค่ดับก็ป่อยมันดับไปเต๊อะเนาะ แม่สุแก้ว นมัสการเจ้า ฟังอยู่นะเจ้า ฟังอยู่ชัดเจนเนาะ อันฟัง เจ้า เฟซบุ๊กนะแม่เนาะ เจ้า เยี่ยม อันนี้เป๋นแฟนพันธุ์แต๊ๆ นี่นะ วันนี้เป๋นของตุ๊ลุ อะหยังวะ วัดอะหยังวะ ตี้ไหน ตังเวียงป่าเป้าอะ เจ้า เป๋นหยัง เป๋นหยัง ว่าแม่ฟังหมดอะ เจ้า เจ้า เป๋นหยัง อันไหนดีเฮาก็เอาอันนั้นน่ะเนาะท่านเนาะ ถูกต้องเจ้า อันไหนบ่ดีเฮาก็ตัดไป อันน่ะกะ ผลไม้อันใดบ่ดีเฮาก็ มันเน่าเฮาก็ขว้างไป ขว้างไป จะไปกิ๋นแหมอ่ะ ว่ากิ๋นก็บ่ได้ เออ กิ๋นบ่ได้ เนาะ ลุต๊อง เออ แม่น ขว้างแหมกะ เฮาบ่ต้องไปกึ๊ดหยังนัก เจ้า เป๋นผู้ฉลาดเลือก เจ้า บ่ดีก็ขว้างเนี่ยมันเสียเวลา บ่ต้องไปเก็บไปหยัง เสียเวลา แม่น แม่น เสียเวลา แม่นบ่ เสียอารมณ์ เสีย โอ้ย สนใจ๋ เสียอารมณ์หลายๆ อย่าง แม่น ท่านจะไปอันนั้นถามแล้วกะเจ้า ไปประชุมเจ้า อ๋อ ดีดู ไปเดี๋ยวมันโดยภาระหน้าตี้แม่ เจ้า จ๋ำเป๋นต้องไปเนาะเจ้า เจ้า ก็สัตตาหะไป เออ จ๋ำเป๋นนะท่าน อิดหวาดอันอย่างนี้ฝาไฟอู้กับแม่บ่ไข ถ้ามีตังค์ถึงจะไปไหนสมัครข้านไปอ่ะ แม่น ก็เฮาจ๋ำเป๋นแล้วเนาะ เจ้า ทำหน้าตี้ ทำหน้าตี้ ทำหน้าตี้ของเฮา เจ้า เพื่อดีตี้สุดอะเนาะท่านเนาะ ถูกต้อง ธรรมะคือหน้าตี้ เจ้า หน้าตี้คือธรรมะ อย่างหลวงปู่พุทธทาสว่าเนาะ เจ้า เจ้า สาธุ เจ้า แม่ เจ้า บ่ลืมนะเจ้า เจ้า สาธุเจ้า สาธุ เจ้า สาธุเจ้า อันโมทนาสาธุศรัทธานะ ด้วยความ เปิ้นฮ้องว่ามีความปรารถนาดีต่อกั๋นเนาะ ตึงเปิ้นตึงตั๋วก็ดีละนะศรัทธานะ เฮาก็จะไปลืมนะ พยายามฝึกใจ๋ของตั๋วเอง แกล้วกล้าอาจหาญฮึกเหิม สรุปแล้วเรื่องนิวรณ์ยังบ่จบง่ายๆ นะศรัทธานะ สงสัยสุดปี๋นะอี้นะ เพราะว่ามันมีข้ออันตี้ปลีกย่อย มันมีข้อตี้เชื่อมโยงเถิงกั๋น คือธรรมะ โดยธรรมชาติของธรรมะเนี่ย ข้อใดข้อนึ่งสามารถเชื่อมโยงเถิงข้ออื่นได้ตลอดเลย มันจะเชื่อมโยงกั๋นโดยตลอด นั่นจึงบอกศรัทธาแล้วว่า ศรัทธาบ่ต้องอันไปเครียด บ่ต้องไปหยังละ จ๋ำได้จ๋ำบ่ได้จ้างมันนะศรัทธานะ จ้างมัน ก็แล้วแต่ว่าเฮาเนี่ยจะปรับตั๋ว ปรับชีวิต ปรับหยังเฮาเนี่ยจะได้อี้แค่นั้นนะเนาะศรัทธาเนาะ ก็เป๋นก๋ำลังใจ๋เน่อศรัทธาเน่อ เป๋นก๋ำลังใจ๋ แกล้วกล้าอาจหาญฮึกเหิมกู้คนนะ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ครับ ตี้มีเมตต๋ากั๋นมาโดยตลอด ถวายความเคารพครับ